พี่น้อง บอย ศิริชัย เดียด หัวหน้าบอย เดียด พี่น้องเอ๋ย ได้พ้อคำเว้า คำเว้าหนึ่งของยายน้อย ยายน้อย อาจ ธนากร เอามาโพสต์ พี่น้องเอ๋ย ยายน้อยไปโพสต์ไว้จังซี่ล่ะ ไปนำกันทุกงานทุกหม่อง กะนอนนำกัน แม่นแอน อรดี เป็นเมียหรืออาจเป็นเมีย หญิงกะได้ ชายกะได้ อีหลีตั๊วนี่ บอย ศิริชัย พะนะว่า ยายน้อยมาเขียนว่าจังซี่ พี่น้องเอ๋ย อาจกะเลยแคปหน้าจอ แล้วกะไปโพสต์ พี่น้อง บัดนี้บอย ศิริชัย เห็นกะเลยมาโพสต์ต่ออีก กะเลยเขียนว่า ขอปรึกษาแบบนี้ฟ้องได้ไหม อยากตามหาเจ้าของแอคเคาท์นี้ หรือใครสามารถทำให้ผมพบคนนี้ได้ ผมมีรางวัลให้ครับ นั่น หนาวบ่ บัดนี้หนาวบ่ ยายน้อยอะ ยายน้อยอะ แบบนี้ฟ้องได้บ่ ว่าซั่นว่านั่นน่ะ ป๊าด ไปว่าเขาเจ้าตะพึดตะพือเนาะ ว่าไปนำกันกับนมอาจทุกหม่อง หม่องใดกะนอนนำกัน แม่นแอน อรดี เป็นเมีย หรือว่าอาจเป็นเมีย หญิงกะได้ ชายกะได้ อีหลีตั๊วนี่ บอย ศิริชัย ว่าซั่นว่านั่นน่ะ เป็นโพสต์ของอาจ ธนากร หมอลำใจเกินร้อย พี่น้องเอ๋ย บอย เดียดน่ะเนาะ มาว่าลาวจังซั่น พี่น้องเอ๋ย บัดนี้ลาวกะมาถามว่าสิฟ้อง สิตามหาตัวแม่ใหญ่อันนี้ พี่น้องเอ๋ย ซั่นนั่นล่ะ สงบสากปากสงบคำแน่ สิเว้าอีหยังนั่น สิเขียนอีหยังนั่นน่ะ เขาฟ้องมาแล้วกะ โอ้ย ได้ขายไฮ่นาตากล้าดินดอนตอนหญ้าไปป่อนใส่ศาลเบิด ไปป่อนใส่ค่าทนายเบิด บัดนี้เนี่ย ยากนำลูกนำเต้า พากันไปขึ้นโรงขึ้นศาล ติดคุกติดตารางมา ลูกเต้าสิได้ซื้อข้าวผัดซื้อน้ำโอเลี้ยงไปเยี่ยมแล้ว บัดนี้อีแม่กูเอ๋ย สิเขียนอีหยัง สิเว้าอีหยังนั่นน่ะ พิจารณาดีๆ ไว้มือเสีย หยังก็ไว้ปากเสียศีลนั่นน่ะ เพิ่นว่านั่น พี่น้องเอ๋ย นกพงศกรก็เลยมาเม้นแล้วก็เขียนว่า นี่ละลูกหลานก็เบิ่งแยงแน่เด้อ ผู้เฒ่าเล่นเฟซ คิดสิพิมพ์หยังก็พิมพ์ สุดท้ายก็วายสวย ความเสียหายของศิลปินมูลค่าประเมินบ่ได้ บอย ศิริชัยมีกี่ธุรกิจ ประเมินความเสียหายจากปากหมาๆ ได้กี่ร้อยล้าน ใหญ่ย้อนกินข้าว เฒ่าย้อนเกิดโดน รับคำขอโทษเป็นเงินเท่านั้น นั่น นกพงศกรมาว่า พี่น้องเอ๋ย เขาธุรกิจบ่แม่นขอหลอกขอแหล่ ธุรกิจเขาหลักล้าน ใดสิเป็นโรงแรม ใดสิเป็นร้านอาหาร ใดสิเป็นคณะหมอลำ เขาไปเว้าจังซั่น มันมีผลเสียกับธุรกิจเขา เข้าใจบ่อีแม่ เจ้าสิเขียนอีหยังน่ะ พิจารณาดีๆ โอ้ยเนาะ ตาลิโตนชาติ ห้อย บ่ตาลิโตนชาติลาวเด้อ ข้อยตาลิโตนชาติลูกลาว บัดนี้เนี่ยสิพาไปขึ้นโรงขึ้นศาล อย่างน้อยๆ ก็สิได้พาไปพ้อบอย ศิริชัยล่ะ เป็นหยังเจ้าอยากเขียนจังซี่ แม่นบ่ล่ะ ไปหาเขาไปพ้อเขา ย่านแต่ว่าอ่อนนอบ นั่งพับแพบเต็บขาวตัว หมอบไปคลานไปพุ้นตั๊ว บัดยามเขียนบ่คิดจังซี่ล่ะพี่น้อง พิจารณาดีๆ เด้อ สิเว้าอีหยัง สิเขียนอีหยังอ่ะ พี่น้องเอ๋ย ไว้มือเสียสาก ไว้ปากเสียศีล ที่เพิ่นว่าจังใดก็ คำเว้าเพิ่นน่ะ พี่น้องเอ๋ย ข้อยก็ลืมคำเว้า เห็นบ่ บัดสิเว้าแล้วก็หลงหน้าหลงหลัง รู้แต่ว่าบอยศูนย์ บอยศูนย์ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ